วัสดีครับผม เช้านี้ที่สกลนคร เสน่ห์ อิ่มบุญสุ สวัสดีเอฟซีทั่วโลกเด้อ อยู่ในมือผมนี้คือรากต้นปลาไหลเผือกเด้อ ปลาไหลเผือกจะเป็นลักษณะนี้เด้อ รากของเพิ่น อันนี้ปลาไหลเผือกเล็กเด้อ มันจะมีอยู่สองชนิด เท่าที่ผมรู้จักคือ ปลาไหลเผือกใหญ่และปลาไหลเผือกเล็กเด้อ ไปเบิ่งใบของเพิ่นพี่น้อง อันนี้คือใบของปลาไหลเผือกเด้อพี่น้องเด้อ เพิ่นเป็นลักษณะนี้ใบของเพิ่น แต่ส่วนรากของเพิ่นนี้เป็นลักษณะนี้ เฮาจะใช้ส่วนรากของเพิ่นเด้อเฮ็ดสมุนไพรเด้อ หรือไปทำยา รากของเพิ่นนี้ยังบำรุงกำลังเด้อ ซ่อยเสริมสร้างสมรรถภาพท่านหญิงท่านชายให้กลับคืนมาแข็งแรงเด้อพี่น้องเด้อ เอาไปดอง ใส่กับสมุนไพรอย่างอื่น รากปลาไหลเผือกนี้เพิ่นยังสามารถช่วยไปบรรเทาอาการพวกมะเด้อ มะในตับ ในปอด ในลำไส้ เต้านม ต่อมลูกหมาก หรือในกระดูกในร่างกายเฮาหั่นล่ะพี่น้อง เอาไปเข้ากับหนอนตายอยาก รากปลาไหลเผือก หรืออีกหลายๆ อย่างเด้อพี่น้องเด้อ ต้มกิน เพิ่นช่วยไปบรรเทาอาการพวกมะในตับในปอดในลำไส้ได้อย่างดีเด้อ ฝีในปอด ฝีในตับ เพิ่นก็สามารถช่วยได้เด้อพี่น้องเด้อ แม่นไผเป็นฝีภายใน เอาไปฝนกินก็ได้เด้อ หรือท่านใดเป็นฝีภายนอก เป็นแล้วเซา เซาแล้วเป็น เป็นแล้วเซา เซาแล้วเป็น บ่จบบ่สิ้น ให้ท่านฝนรากปลาไหลเผือกนี้ใส่น้ำบักนาวเด้อ แล้วก็ใส่รากโลดทะนงแดง ฝนทา ประมาณ 2-3 มื้อพี่น้องเอ้ย แผลฝีของท่านสิดีขึ้นหรือหายเด้อ อาจจะหายขาดเลยเด้อพี่น้องเด้อ เพราะมีคนเป็นฝี เป็นแล้วเซา เซาแล้วเป็น เป็นแล้วเซา เซาแล้วเป็น อยู่หั่นบ่จบบ่สิ้น เพิ่นฝนใส่น้ำบักนาวทา เดี๋ยวนี้เพิ่นหายขาดแล้ว เพิ่นบ่กลับมาเป็นฝีอีกเลยเด้อพี่น้องเอ้ย ไผเป็นฝีลองอันฝนทาลองเบิ่งเด้อพี่น้องเด้อ บำรุงกำลัง ซ่อยเสริมสร้างร่างกาย หรือว่าปวดเมื่อยตามร่างกาย ปวดท้อง เกี่ยวกับพวกเป็นมะ อาการปวดกระดูก ปวดท้อง เอาปลาไหลเผือกนี่ไปต้มอยู่ต้มกินเป็นประจำ เพิ่นจะสามารถช่วยไปบรรเทาอาการปวดภายในได้อย่างดีเด้อ แม่นไผปวดก็ลองเฮ็ดกินลองเบิ่งเด้อพี่น้องเด้อ ทุกสิ่งทุกอย่างก่อนกินก่อนใช้อย่าฟ้าวเชื่อผมเด้อ ให้ศึกษาเพิ่มเติมก่อนจั่งหาอยู่จั่งหากิน กินแล้วให้ท่านอยู่ดีมีแฮง อย่าเจ็บอย่าไข้ ขอให้สุขภาพแข็งแรงครับผม ขอบพระคุณครับ